뉴욕은 가깝습니다. 일상적이라 몰랐을 뿐이죠. 아침부터 우릴 걱정해주기도 하고, 이유는 잘 모르겠지만 몇 번 식사도 함께 했었군요. 와, 이 놀라운 뉴욕의 침투력 무엇? 어쩌면 인생의 명장면에도 뉴욕이 자리했을지 모를 일입니다. 때론 카메오처럼 불쑥 나타나죠. 아이고, 이건 좀... 뉴욕을 사랑하게 하는 유전자라도 있는 건지, 이 정도면 지구 반대편의 뉴요커라 불리기에 손색이 없습니다. 미국의 뉴욕과도 이렇게 아무 때나 만나시라고 낮과 밤 하루 2번 편리한 스케줄을 준비했습니다. 뉴욕이 더 가까워집니다. 아시아나항공